ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އިއްޒަތްތެރި މެމްބަރުން މޭޒުކޮޅުގަ ގޮނޑިކޮޅުތަކުގަ އިށީންނެވުން އެދެން. އަޅުގަނޑުމެން މިހާރު މި އެނބުރެނީ އެޖެންޑާ އައިޓަމް ފަނޑިޔާރުން އައްޔަނު ކުރުމާ ގުޅޭގޮތުން އޮތް އެޖެންޑާ އައިޓަމަށް. އެއީ 6.1، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 148 ވަނަ މާއްދާގެ ހާގެ ދަށުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުކަމުގެ މަގާމަށް މީމް ސީނާ ޑޮކްޓަރ އަޒްމިރަލްދާ ޒާހިރާއި މީމް ކޮކާ ހަނދުވަރުގޭ އަލްއުސްތާޒާ އައިޝާ ސުޖޫން މުޙައްމަދު އައްޔަންކުރުމާއި ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅާ ދެއްވާނީ ޖުޑިޝަރީ ކޮމިޓީގެ މުގައްރިރު މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ ޖުޑިޝަރީ ކޮމިޓީން އެކުލަވާލި ރިޕޯޓް. މި ރިޕޯޓަކީ 26 އޯގަސްޓް 2019ގަ ބޭއްވުނު ރައްޔިތުންގެ މަޖިލީގެ 40 ވަނަ ޖަލްސާގަ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 148 ވަނަ މާއްދާގެ ހާގެ ދަށުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުކަމުގެ މަގާމަށް މީމު ސީނާ ޑޮކްޓަރ އަޒްމިރަލްދާ ޒާހިރާ މީމު ކޮކާ ހަނދުވަރުގެ އަލްއުސްތާޒާ އާއިޝާ ޝުޖޫން މުޙައްމަދު އައްޔަނު ކުރެއްވުމާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފަ މައްސަލަ ދިރާސާ ކުރެއްވުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ޖުޑިޝަރީ ކޮމިޓީއަށް ފޮނުއްވުމާ ގުޅިގެން އެ މައްސަލަ މި ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. ކޮމިޓީގަ މި މައްސަލަ ދިރާސާ ކުރެއްވި އިރު ހިމެނިވަޑައިގެން މެމްބަރުންގެ ނަންތައް ދަންނަވާލާނަން. ހެންވޭރު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ލަތީފް، ފޮނަދޫ ދާއިރާގެ މެމްބަރު މޫސާ ސިރާޖް، ހިންނަވަރު ދާއިރާގެ މެމްބަރު ޖީހާން މަޙްމޫދު، ހެންވޭރު އުތުރު ދާއިރާގެ މެމްބަރު އިބްރާހީމް މުޢިއްޒު، މަތިވެރި ދާއިރާގެ މެމްބަރު ޙަސަން ޒަރީރް، ކަނޑިތީމު ދާއިރާގެ މެމްބަރު ޢަބްދުﷲ ޝަހީމް ޢަބްދުލް ޙަކީމް، ގުރައިދޫ ދާއިރާގެ މެމްބަރު އިބްރާހީމް ރިޒާ، ކެންދޫ ދާއިރާގެ މެމްބަރު ޢަލީ ޙުސައިން، ވިލިނގިލީ ދާއިރާ މެމްބަރު ސައުދު ޙުސައިން އަދި މާފަންނު އުތުރު ދާއިރާ މެމްބަރު އަޅުގަނޑު އިމްތިޔާޒް ފަހުމީ. ޖުޑިޝަރީ ކޮމިޓީއަށް ސުރުޚީގަ ދެންނެވިފައިވާ މައްސަލަ ދިރާސާ ކުރެއްވުމަށް ފޮނުވުމާ ގުޅިގެން 26 އޯގަސްޓް 2019ގެ 22 ގަޑި 30ގަ އޮތް އެ ކޮމިޓީގެ މިއަހަރުގެ 30 ވަނަ ބައްދަލުވުމުގަ މި މައްސަލަ ކުރިއަށް ގެންދާނެ ގޮތާ ގުޅޭގޮތުން ކޮމިޓީގެ މަޝްވަރާ ކުރެވުނު. އެއަށްފަހު މި މައްސަލައާ ބެހޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުއްވާފައިވާ މައްސަލާގެ ލިޔެކިޔުންތައް ކޮމިޓީން ބައްލަވާ އޭގެ އަލީގަ މެމްބަރުން ޚިޔާލުފުޅުތައް ބަދަލު ކުރައްވާފައިވޭ. މެމްބަރުން ފާހަގަކުރެއްވި ޚިޔާލުފުޅުތަކުގަ ގާނޫނު އަސާސީގެ 148 ވަނަ މާއްދާގެ ހާގަ ސުޕްރީމް ކޯޓުގެ އެންމެހާ ފަނޑިޔާރުން އައްޔަނު ކުރާނީ ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ ހައިސިއްޔަތުން ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް މިގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ކަމާއި، މިގޮތުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު ކަމުގެ މަގާމަށް އައްޔަނު ކުރާ މީހުން ކަނޑައަޅާނީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ މަޝްވަރާގެ މަތިން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުމަށް ފަހު ޖަލްސާއަށް ހާޒިރުވެ ވޯޓުގަ ބައިވެރިވަޑައި މެމްބަރުންގެ އަޣުލަބިއްޔަތުން އެ ނަންތައް ފާސްކުރެއްވުމުން ކަމަށް ބަޔާންކޮށްފައިވާކަން ފާހަގަކުރައްވާފައިވޭ. އަދި ގާނޫނު ނަންބަރު 13/2010 ދިވެހިރާއްޖޭ ފަނޑިޔާރުން ގާނޫނުގެ 17 ވަނަ މާއްދާގަ ވާ ގޮތުގެ މަތިން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން އަމަލު ކުރައްވާ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުކަމުގެ މަގާމަށް އައްޔަނު ކުރެއްވުމަށްޓަކާ މީމު ސީނާ ޑޮކްޓަރ އަޒްމިރަލްދާ ޒާހިރުއާ މީމު ކޮކާ ހަނދުވަރުގެ އަލްއުސްތާޒާ އާއިޝާ ޝުޖޫން މުޙައްމަދުގެ ނަންފުޅު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަޝްވަރާ ދެއްވާފަ ވާތީ، އެ މަގާމަށް އެ ދެބޭފުޅުން އައްޔަނު ކުރެއްވުމަށްޓަކާ އެ ނަންފުޅުތައް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އެދިވަޑައިގެންފައިވާކަން ފާހަގަ ކުރެވޭ ކަމާއި، އެހެންކަމުން އެ ދެބޭފުޅުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުކަމުގެ މަގާމަށް އައްޔަނު ކުރެއްވުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުން ކުރިއަށް ގެންދެވުމުގެ ގާނޫނީ އިޖުރާއަތްތައް ފުރިހަމަ ކުރެވިގެން އެ ނަންފުޅުތައް ހުށަހަޅުއްވާފައިވާ ކަމަށް ދެކެވަޑައިގަންނަވާ ކަމުގަ ކޮމިޓީއަށް ވަޑައިގެން ވޯޓުގަ ބައިވެރިވަޑައިގެންނެވި ހަތް މެމްބަރުންގެ އިއްތިފާގުން ފާސް ކުރައްވާ މި މައްސަލަ ނިންމާފައިވޭ. ކޮމިޓީން ދިރާސާކުރި ސުރުޚީގަ ދެންނެވިފަ މައްސަލަ މި ރިޕޯޓު ޖަދުވަލު 1ގަ ހިމަނާފަ ވާނެ. އަދި މި މައްސަލަ ދިރާސާ ކުރެވުމަށް ޖުޑިޝަރީ ކޮމިޓީގެ ބައްދަލުވުމަށް މެމްބަރުން ވަޑައިގެންނެވި ގޮތުގެ ނިސްބަތް އެނގިވަޑައިގަންނަވާނެ. ހާޒިރީ ތަފްސީލް ޖަދުވަލު 2ގަ ހިމެނިފަ ވާނެ. ކޮމިޓީގެ ނިންމުން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 148 ވަނަ މާއްދާގެ ހާގެ ދަށުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުކަމުގެ މަގާމަށް މީމު ސީނާ ޑޮކްޓަރ އަޒްމިރަލްދާ ޒާހިރުއާ މީމު ކޮކާ ހަނދުވަރުގޭ އަލްއުސްތާޛާ އާއިޝާ ޝުޖޫން މުޙައްމަދު އައްޔަނު ކުރެއްވުމާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ 26 އޮގަސްޓު 2019ގަ ބޭއްވުނު 19 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ 40 ވަނަ ޖަލްސާގަ ޖުޑިޝަރީ ކޮމިޓީއަށް ފޮނުއްވުމާ ގުޅިގެން، މި ކޮމިޓީން ދިރާސާ ކުރެއްވުމަށް ފަހު، 26 އޮގަސްޓް 2019 ވަނަ ދުވަހު ބޭއްވުނު މި ކޮމިޓީގެ މިއަހަރުގެ 30 ވަނަ ބައްދަލުވުމުގަ ކޮމިޓީއަށް ވަޑައިގެން ވޯޓުގަ ބައިވެރިވެވަޑައިގެން މެމްބަރުންގެ އިއްތިފާގުން ނިންމާފަ ވަނީ، އެ ދެ ބޭފުޅުން އައްޔަނު ކުރެއްވުމަށްޓަކާ އެ ނަންފުޅުތައް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އެދިވަޑައިގެންފައިވާ ކަން ފާހަގަކުރެއްވޭ ކަމާއި، އެހެންކަމުން އެ ދެ ބޭފުޅުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުކަމުގެ މަގާމަށް އައްޔަނު ކުރެއްވުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުން ކުރިއަށް ގެންދެވުމުގެ ގާނޫނީ އިޖުރާއަތްތައް ފުރިހަމަ ކުރެވިގެން ނަންފުޅުތައް ހުށަހަޅުއްވާފައި ވާކަން ދެކެވަޑައިގަންނަވާ ކަމުގަ ކޮމިޓީއަށް ވަޑައިގެން ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި ހަތް މެމްބަރުންގެ އިއްތިފާގުން ފާސް ކުރައްވާ މި މައްސަލަ ނިންމެވި. ވީމާ، ދިވެހިރާއްޖެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 148 ވަނަ މާއްދާގެ ހާގެ ދަށުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުކަމުގެ މަގާމަށް މީމު ސީނާ ޑޮކްޓަރ އަޒްމިރަލްދާ ޒާހިރުއާ މީމު ކޮކާ ހަނދުވަރުގެ އަލްއުސްތާޛާ އާއިޝާ ޝުޖޫން މުޙައްމަދު އައްޔަނު ކުރެއްވުމާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލައާ މެދު މި ކޮމިޓީން ނިންމެވި ގޮތުގެ މައްޗަށް ރިއާޔަތް ކުރައްވާ މި އިއްޒަތްތެރި މަޖިލީހަށް ފެނިވަޑައިގަންނަވާނެ ގޮތެއްގެ މަތިން މި މައްސަލަ ނިންމާ ދެއްވުމަށް އެދި މި ކޮމިޓީން އެކުލަވާލި ރިޕޯޓު ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ބަހުސްގެ ވަގުތު ހުޅުވާލީ. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ހުށަހަޅުއްވާފައިވާ ގޮތަށް ދެ އިއްޒަތްތެރި ފަނޑިޔާރުން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ނިންމަވާފައިވާ ގޮތަށް ނިންމުމަކީ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ޖިންސީ ހަމަހަމަކަމަށް ގޮވަމުންދާ ދުވަސްވަރެއްގަ އިންސާނީ ހައްގުތަކާ މެދު ފުޅާ ދާއިރާއެއްގަ ބަހުސް ކުރާ ހިނދެއްގަ އަޅުގަނޑު ދަންނަވާނީ މީ ކުރިއަށް އެޅޭ ފިޔަވަޅަކީ އަންހެނުން ބާރުވެރިކުރުން. އިއްޒަތްތެރި ރައީސް، މުޖުތަމަޢުގެ ދެބައިކުޅަ އެއްބައި އަންހެނުންނަކީ. އެހެންކަމަށް ވީއިރުގަ އަޅުގަނޑުމެންގެ ބަހާ އަމަލު ސީދާކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. މިއަދު އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ ހުށަހެޅުއްވި ރިޕޯޓުން އެނގެން އެދިޔައީ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ގާނޫނު އަސާސީއާ ފަނޑިޔާރުން މަޤާމްތަކަށް އައްޔަނު ކުރުމަށް ކަނޑައަޅާފަ އިޖުރާއަތްތައް ފުރިހަމަކޮށްފައިވާކަން. އެހެންކަމުން މިކަމަށް ހުރަސްއެޅޭނެ އެއްވެސް ކަމެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑު މި އެދެނީ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން ފުންކޮށް ވިސްނާވަޑައިގެން މި ދެ ފަނޑިޔާރުން ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅުއްވާ ގޮތަށް މި ރިޕޯޓް ފާސްކޮށް، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންނަށް އައްޔަނު ކުރުމަކީ ވަރަށްވެސް މުހިއްމު އަދި ކުރިއަށް އެޅޭ ފިޔަވަޅެއްކަން. އަޅުގަނޑުމެންގެ ގައުމުގަ ކުރީ ޒަމާނުގަ އަންހެނުން ފަނޑިޔާރުކަން ނެތަތީވެ، މިވަގުތު އެކަމާ ދެކޮޅަށް ބަހުސް ކުރުމަކީ އެއީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އިސްލާމީ ވަރަށް ގިނަ ގައުމުތަކުގަ، މެލޭޝިޔާ، ގަތަރު އަދި މިނޫންވެސް ބައެއް ގައުމުތަކުގަ ސުޕްރީމް ކޯޓަށްވެސް އަދި ސީދާ އުއްތަމަ ފަނޑިޔާރު ކަމަށްވެސް އަންހެނުން އައްޔަނުކޮށްފަ ތިބިކަމީ ޤަބޫލު ކުރަންޖެހޭ ހަޤީޤަތެއް. މި ހުރިހާ ކަންކަމަށް މައްޗަށް ރިޢާޔަތްކޮށް، ދެ އަންހެން ބޭފުޅުން އެ އަޒްމިރަލްދާ ޒާހިރާ ޝުޖޫން ފަނޑިޔާރުންނަށް ލުމަކީ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ކަމެއް ކަމަށް ދަންނަވަން. ދެއްވި ފުރުޞަތަކަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާނެ ގަވާއިދުގެ 200 ވަނަ މާއްދާ މި އަމާޒު ވަނީ ރުހުން ދިނުމާ ގުޅޭ ގޮތުން. އެ މާއްދާގަ ވާނެ މި ރުހުން ދިނުމުގެ ކަންކަމުގަ ކޮމިޓީ ރިޕޯޓަށް ގެ ބަހުސް ތަޅުމުގަ ކުރިއަށް ގެންދާއިރުގަ ކޮންމެ ސިޔާސީ ޕާޓީއަކަށް އެއް ފުރުސަތު. އަދި މިނިވަން މެމްބަރުން ވަކި ސިޔާސީ ޕާޓީއެއްގެ ޓިކެޓުގަ ނޫން ގޮތަކަށް އިންތިހާބު ވެވަޑައިގެންފާ ތިއްބެވި މެމްބަރުންގެ ތެރެއިން ބޭފުޅުންނަށްވެސް އެއް ފުރުސަތު. އެމަ އަޅުގަނޑު މިހާރު ފުރުސަތު އަރުވަން އޮތީ އެމްޑީޕީ ނޫން އެހެން ސިޔާސީ ޕާޓީއަކަށް. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ޕީޕަލްސް ނެޝަނަލް ކޮންގްރެސްގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރ، މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޝަރުއީ ނިޒާމް ހަރުދަނާ ކުރުމަކީ އަޅުގަނޑުމެން ހަމަ އެންމެން ވެސް ކޮންމެހެން ބޭނުންވާ ކަމެއް. އަދި ޝަރުއީ ނިޒާމް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިދަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މަޖިލިސްގެ ތެރެއިން ކުރަމުން. މި ކުރަމުންދާ މަސައްކަތްތަކުގަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ޝަރުއީ ނިޒާމް ހަރުދަނާ ކުރުމަށް ކުރެވޭ މަސައްކަތުގެ އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެން ސިޔާސީ ނުފޫޒު، ޝަރުއީ ނިޒާމުގެ ތެރެއަށް ނުވަންނާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ކަންތައްތައް ބައްޓަން ކުރުން. މިކަމުގަ ސިޔާސީ ޕާޓީތަކުގެ ދައުރު ވަރަށް ބޮޑުކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. އަދި އަޅުގަނޑުމެން މި މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމުގަ އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުގަނޑުމެން ޝަރުއީ ނިޒާމް ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އެންމެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެންނަށް މިއަދު އެބަ އިނގޭ، އަޅުގަނޑުމެންގެ ގައުމު މި ބަދަލުވެގެން ދާ ގޮތުން، އަޅުގަނޑުމެންގެ ގައުމުގަ ހަރުދަނާ ޝަރުއީ ނިޒާމެއް ނެތްކަމަށް ވެއްޖެއްޔާ، އަޅުގަނޑުމެންނަށް ކުރިމަތިވެދާނެ އެތައް މައްސަލަތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ހުރިކަން. އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން ވަކި ކަންތައްތަކެއް ވަކި ގޮތަކަށް ކަނޑައެޅިފަ ހުރިއިރު، އަދި އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަސާސްތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީ އެކުލެވިފަ ވާއިރު، އަޅުގަނޑުމެންގެ މައިގަނޑު މަސްދަރަކަށް ވާންޖެހޭނީ އިސްލާމް ދީނާ އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގަ ކަނޑައެޅިފަ އޮންނަ ގޮތެއްގެ މަތިން އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބައްޓަން ކުރުން. މި މަސައްކަތްތައް ކުރިއަށްދާއިރު އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް އެބައޮތް. އަޅުގަނޑު ޔަގީން ކުރަނީ މިއިން އެއްވެސް ކަމެއް ކުރެވިފަ މި ވަނީ ހަގީގަތުގަ މީގަ އެއްވެސް ކަހަލަ ނުފޫޒެއް ނުވަތަ މީގެ ސަބަބުން އެއްވެސް ކަމަކަށް އިތުރު ބަދަލެއް ގެނައުމުގަ ނިޔަތެއްގަ ނޫންކަމަށް. އެހެންނަމަވެސް، އިއްޔެ އަޅުގަނޑުމެންނަށް ސްޕީކަރސް ސަމިޓް ބޭއްވިގެން ދިޔައިރު، އަޅުގަނޑުމެން މިއަދު ވޯޓު މިލާ ދެބޭފުޅުންގެ ތެރެއިން އެއްބޭފުޅަކު ޕެނަލްގަ ހިމެނިވަޑައިގެންނެވި. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެހާ ތަހުޒީބު ނުވަތަ އޭގެ ސަބަބުން ނޭދެވޭ ނުވަތަ ނުރަނގަޅު އަސަރުތަކެއް ކޮށްފާނެ ކަމަށް އަޅުގަނޑަށް ބެލެވޭ ކަމެއް. ސަބަބަކީ، އަޅުގަނޑުމެންގެ މި މަޖިލިސުން އެބޭފުޅަކާ ދޭތެރޭގަ ވަކި ގޮތަކަށް ކަމެއް ނިންމަން ކަނޑައެޅިފަ ވަނިކޮށް، އެބޭފުޅަކު މި ޗެމްބަރސް އެތަނަކަށް ނިސްބަތްވާ ތަނެއްގަ ބޭއްވިގެންދާ ސަމިޓެއްގަ ޕެނަލިސްޓަކަށް އިންނެވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އޭގެ ސަބަބުން ނޭދެވޭ އަސަރުތަކެއް ކޮށްފާނެ ކަމެއް. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަދި އަޅުގަނޑު ޔަގީން ކުރަނީ އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ލާ ވޯޓަކަށެއް އަދި އަޅުގަނޑުމެން ކުރިއަށް އޮތްތަނުގަ ވެސް ސްޕްރީމް ކޯޓުގެ ފަނޑިޔާރަކަށް މީހަކު ކަނޑައެޅުމުގަ އެއްވެސް ނުފޫޒެއް ނުވަދެ އެކަންކަން ކުރިއަށް ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި މަޑުކުރަނީ ޕީޕީއެމުން ނުވަތަ ޖުމްހޫރީ ޕާޓީން ނުވަތަ އެމްޑީއެންނުން ނުވަތަ ސިޔާސީ ޕާޓީއެއްގެ ޓިކެޓެއްގަ ނޫން ގޮތަކަށް ވާދަކޮށް އިންތިހާބު ވަޑައިގެންފާ ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން އެންމެ ފުރަތަމަ ފުރުސަތަށް އެދިވަޑައިގަންނަވާ ބޭފުޅަކަށް ފުރުސަތު ދިނުމަށް. އަޅުގަނޑު މި ފުރުސަތަށް 3 މިނެޓުގެ ވަގުތުކޮޅެއް އަދި މަޑުކޮށްލާނަން. މަޑުކޮށްލުމަށް ފަހުގަ އަދި އަމީންނާ އަދި ސާޖެންޓް އެޓް އާމްސް އަރިހުގަ އެދޭނަން، މި މަޖިލީހުގެ ގޯތިތެރޭގެ އެއްވެސް ތަނެއްގަ އޭގެ މެމްބަރަކު ވާ ނަމަ، އެ މެމްބަރަކު ހޯއްދަވައިގެން އެ މެމްބަރެއް މި ތަޅުމަށް ގެނެސްދެއްވުމަށް. އަޅުގަނޑު އަނެއްކާވެސް ތަކުރާރު ކޮށްލާނަން، ރުހުން ދިނުމުގެ މައްސަލަތަކުގަ މިހާރުގެ ގަވާއިދުގެ 200 ވަނަ މާއްދާ ހަވާލާ ދެނީ. އެ މާއްދާ ބަޔާން ކުރަނީ ރުހުން ދިނުމުގަ ކޮމިޓީން ރިޕޯޓު ނިންމުމަށް ފަހު މަޖިލީހުގެ ތަޅުމަށް ގެނެސް ފުރުސަތު އެރުވެން އޮންނަނީ ކޮންމެ ސިޔާސީ ޕާޓީއަކަށް އެއް ފުރުސަތު އަދި ވަކި ޕާޓީއެއްގެ ޓިކެޓުގަ ކުރިމަތިލާ އިންތިހާބު ވެވަޑައިގެންފާވާ މެމްބަރެއްގެ ގޮތުގަ ނޫން ގޮތަކަށް އިންތިހާބު ވެވަޑައިގެންފާވާ މެމްބަރުންނަށްވެސް އެއް ފުރުސަތު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާރު މަޑުކޮށްގެން 2-3 މިނެޓު އަޅުގަނޑުމެން މި ދެނީ ޖުމްހޫރީ ޕާޓީން ނުވަތަ ޕީޕީއެމުން ނުވަތަ ވަކި ޕާޓީއަކަށް ގެ ޓިކެޓުގަ ނޫން ގޮތަކަށް ވާދަކޮށް ކުރައްވައިގެން އިންތިހާބު ވެވަޑައިގެންފާ ތިއްބެވި މެމްބަރުންގެ ތެރެއިން ބޭފުޅަކު ފުރުސަތަށް އެދިވަޑައިގަތުމަށް ފުރުސަތު ދެވިފާ މިވަނީ. މާމިގިލީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އޮނަރަބަލް ގާސިމް އިބްރާހިމް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މަނިކުފާނަށް އަދި ތައުރީފުގެ ބަސްތަކުން ވެދުން ކުރަން. އެއީ މަޖިލީހުގެ ޤަވާއިދުވެސް ނިމި އަޅުގަނޑުމެންގެ ޓޭބަލް މައްޗަށް އަދި މިއަދު ޕްރިންޓުވެގެން އޮންނަ ފޮތެއް ނައިކަމުގަ ވިޔަސް މަޖިލީހުގެ ޤަވާއިދު ނިމިފަ މިވަނީ. ދެން ތި ގަވާއިދުގެ ތި ވިދާޅުވި މާއްދާގަ އޮތް އެއްޗެއް ސާފު ނުވިނަމަވެސް މަނިކުފާނު ތިހެން ވިދާޅުވީމަ އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން، އަޅުގަނޑު ގަބޫލުކޮށްގެން މިހުރީ. ދެވަނަ ކަމަކަށް ދަންނަވާލަން ބޭނުންވަނީ ތި ވިދާޅުވި އިޝޫގަ އަޅުގަނޑު މިވަނީ މިއަދު 11:30ގަ އަޅުގަނޑުމެންގެ ޕާލަމެންޓްރީ ގްރޫޕުގެ ޑިސްކަޝަނަކަށް ގޮއްސަ ދާން މިހާރު އަޅުގަނޑު އެޖެންޑާ ކޮށްފަ. އެހެންވީމަ ޕާލަމެންޓްރީ ގްރޫޕުގަ ވާހަކަ ދެއްކުމަށް ފަހުގަ ނޫނީވިއްޔާ ތި މައްސަލައިގަ އެއްޗެއް ދަންނަވަން ދަތި. އެއީ ގައުމުގަ ދެބައިވެފައިވާ ޚިޔާލުތަކެއް ތި މައްސަލައިގަ އުޅޭތީ. އާދެ، ޢިލްމުވެރިންނާ، އަދި ފިޤުހު ޢިލްމުވެރިންނާ، އަދި ސިޔާސީ މީހުންނާ ދެމެދުގަ އޮތް ތަފާތުތަކެއް އެބަހުރި. ޤާނޫނު އަސާސީގަ އެ މައްސަލަ އޮތް ގޮތުން އަޅުގަނޑަށް މި ޖެހުނީ އަޅުގަނޑުމެންނަކީ މާގިނަ ޕާލިމެންޓްރީ ގްރޫޕްގެ ޑިސްކަޝަން ބާއްވާ ބައެއް ވެސް ނޫން. އެހެންނަމަވެސް މި އިޝޫގަ އަޅުގަނޑު މިވަނީ ޑިސްކަސް ކޮށްލަން އަޅުގަނޑު ބޭނުންވެގެން ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާފަ. އެހެންވީމަ އޭގެ ފަހުން އެއްޗެއް ދަންނަވާލާނީ. މަނިކުފާނު ދެއްވި ފުރުސަތަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މަނިކުފާނު ތި ކުރައްވާ މަސައްކަތްޕުޅަށް ހަމަ ތައުރީފުގެ ބަސްތަކުން ހަމަ ޝުކުރު ދަންނަވަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު އުއްމީދު ކުރަން ވޯޓުގެ ވަގުތާ ޖެހުމަށް ދާއިރު، ޖުމްހޫރީ ޕާޓީގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ މެމްބަރުންގެ މަޝްވަރާއާއި، ތަނަވަސް މަޝްވަރާއާއި އެކުގަ އެ ގްރޫޕްގެ މެމްބަރުން ވޯޓު ދިނުމުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ ކަމަށް. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ވިލިމާލޭ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އުޝާމް. އަޙްމަދު އުޝާމަކީ އެނގިވަޑައިގަންނަވާނެ ވަކި ޕާޓީއެއްގެ ޓިކެޓުގަ ނޫން ގޮތެއްގަ އިންތިހާބުގަ ބައިވެރިވެވަޑައިގަންނަވައިގެން އިންތިހާބު ވެވަޑައިގެންފައިވާ މެމްބަރެއް. ވިލިމާލޭގެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އުޝާމް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މި ބަހުސް ކުރަމުންދާ މައްސަލައަކީ ސުޕްރީމް ކޯޓަށް ފަނޑިޔާރުން އައްޔަން ކުރުމާ ގުޅޭ ގޮތުން ހުށަހެޅިފައި މައްސަލައެއް. ސުޕްރީމް ކޯޓަށް ފަނޑިޔާރުން އައްޔަން ކުރުމުގަ ރައްޔިތުންގެ މަޖިލީހަށް ލިބިދީފަ މިއޮންނަ ބާރަކީ ގާނޫނު އަސާސީން މި މަޖިލީހަށް މަތިކޮށްފައި ގާނޫނީ ޒިންމާއެއް. ސުޕްރީމް ކޯޓަށް ފަނޑިޔާރުން އައްޔަން ކުރުމުގެ ކުރިން މަޖިލީހުގެ ރުހުން ހޯދަން ޖެހޭނެ ކަމަށް ގާނޫނު އަސާސީގެ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފައި އެބައޮވޭ. އެގޮތުން ސުޕްރީމް ކޯޓަށް ފަނޑިޔާރުން އައްޔަން ކުރުމަށްޓަކާ މީގެ ކުރިން ވެސް ވަރަށް ގިނަ ފަހަރެއްގަ ރައްޔިތުންގެ މަޖިލީހުން ވަނީ އެކި އެކި ބޭފުޅުންނަށް ރުހުން ދީފަ. އެހެންނަމަވެސް މިފަހަރު މި މައްސަލާގަ މާބޮޑު ކޮންޓްރޮވާސީއެއް އުފެދިގެން މިއުޅެނީ ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް އަންހެން ފަނޑިޔާރުން އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނަންފުޅުތަކެއް ފޮނުވުމާ ގުޅިގެން. މިކަމުގަ ދީނީ އެކި ބޭފުޅުންގެ މެދުގަ އެކި ކަހަލަ ހިޔާލު ތަފާތުވުންތަކެއް އުފެދިފައި މައްސަލައަކަށް ވެސް މިކަން ވެފަ މިއޮންނަނީ. ބައެއް ބޭފުޅުން ގަބޫލު ކުރައްވާ ގޮތުގަ ކޯޓްތަކަށް ފަނޑިޔާރުންގެ ގޮތުގަ އަންހެން ބޭފުޅުން އައްޔަން ކުރުމަކީ ދީނީ ގޮތުން ބަލާއިރުގަ ހަރާން ކަމެއް. އަނެއް ބޭފުޅުން ގަބޫލު ކުރައްވާ ގޮތުގަ އެކަމަކީ ކުރެވިދާނެ ކަމެއް. އެފަދަ ޒާތެއްގެ ވާހަކަތަކެއް ދެކެވެމުން ދާ އަޑު އަޅުމެންނަށް މި ފެނިގެން މިދަނީ. އެހެންވީމަ، ދީނީ ގޮތުން މިފަދަ ހިޔާލު ތަފާތުވުން އުފެދިފައި މައްސަލައެއް ވީމަ، އަޅުގަނޑު ވެސް މިކަމުގަ އަމިއްލައަށް ކޮންމެސް ވަރަކަށް ރިސާޗްތަކެއް ހެދިން. މިފަދަ ހިޔާލު ތަފާތުވުން އުފެދިފައި މައްސަލަތަކުގަ އެންމެ ރަނގަޅު ގޮތަކީ އަމިއްލައަށް ވެސް އެކަން އޮންނަ ގޮތް ބެލުން ކަމަށް ވާތީއާ ވެސް އެކީގަ. އެގޮތުން އަޅުގަނޑުގެ އަމިއްލަ ރިސާޗަށް ބިނާކޮށް އެއްޗެއް ދަންނަވާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑަށް ދަންނަވަން ޖެހެނީ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދީނީ ގޮތުން މިކަމުގަ މިހާ ބޮޑު ހިޔާލު ތަފާތުވުންތަކެއް އުފެދިފަ އޮތުމާއެސް އެކީގަ، ދީނުގަ ޞަރީޙަ ނައްޞުން މިކަން ސާފުކޮށް މަނާކަމެއް ގޮތުގަ، ހަރާންކަމެއް ގޮތުގަ ސާބިތުވާ ނެތް ހާލަތެއްގަ މިކަން ކުރެވިދާނެ ކަމަށް. އެހެންވީމަ ސުޕްރީމް ކޯޓަށް އަންހެން ފަނޑިޔާރުން އައްޔަން ކުރުމަށްޓަކާ ހުށަހަޅާފައި ނަންތަކަށް އަޅުގަނޑު ހަމަ ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ދެން އޭގެ އިތުރުން ދަންނަވާލަން ބޭނުންވަނީ މިހާރު ހުށަހެޅިފައި ދެ ނަމާ ގުޅޭ ގޮތުން އަޅުގަނޑު ވެސް ގާނޫނީ ވަކީލެއް ގޮތުގަ މަސައްކަތް ކުރިއިރުގަ ސިވިލް ކޯޓް އަދި ހައިކޯޓުގެ ބައެއް މައްސަލަތަކުގަ އަލްއުސްތާޛާ އައިޝާ ޝުޖޫން މުހައްމަދު އަދި ޑޮކްޓަރ އަޒްމިރާލްދާ ޒާހިރު ބެއްލެވި ބައެއް މައްސަލަތަކުގަ ކޯޓަށް ހާޒިރުވެ ވަކާލާތު ކުރުމުގެ ފުރުސަތު ލިބިފަހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާނީ އެ ދެ ބޭފުޅުންނަކީ މިފަދަ މަގާމަކަށް އައްޔަން ކުރުމަށް ހަމަ ވަރަށް ގާބިލް ތައުލީމީ ބޭފުޅުން ކަމަށް. އެހެންވީމަ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން ގޮތުގަ އެ ދެ ބޭފުޅުން އައްޔަން ކުރުމަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ދެއްވި ފުރުސަތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އެޖެންޑާގެ މި އައިޓަމްގެ ބަހުސް މި ހިސާބުން ނިމުނީ. އެހެންވީމާ، މި މައްސަލަޔާ ގުޅޭގޮތުން ވޯޓަށް އެހުން މިއަދު ވޯޓަށް އަހާ ގަޑީގަ 1 ގަޑި ބައިގަ ކުރިއަށް ދާނެ.